ลับขึ้นมาบ้านในช่วงสงกรานต์ มาเที่ยว มาชม มาไหว้พระขอพร พระหยกในอุโบสถ ขอพรเพื่อความเจริญก้าวหน้า เพื่อความเป็นมงคลชีวิต ที่เฮาจะได้กลับลงไปทำการทำงานต่อไป อันนั้นก็ขอ หลวงพ่อก็ขอบอกบุญมายังทุกท่านทุกคน มีโอกาสมีเวลาก็มาเยี่ยมมายามกันเด้อ โบสถ์หลังนี้ใช้เวลาสร้าง 5 ปี 5 ปี เริ่มเฮ็ดมาจากปีใด เริ่มเฮ็ดมาจริงๆ ลงเสาแรกๆ ก็ปี พ.ศ. 2558 แล้วก็มาพักอยู่ปีหนึ่ง ปี 60 ก็ได้ดำเนินการต่อ ก็มาแล้วเสร็จในปี 64 งบประมาณหลายปานใดครับ งบประมาณในการก่อสร้างนี่ก็ 7.6 ล้าน 7,600,000 บาท นี่ก็ด้วยคณะศรัทธาญาติโยมจากกรุงเทพฯ พุ้นละมาซอย มันเป็นลักษณะศิลปะแบบใดครับ ศิลปะผสมผสานระหว่างอีสานกับเหนือนะ อีสานกับเหนือผสมผสานกัน ก็คือว่าล้านนากับล้านช้างนั่นแหละ ล้านนากับล้านช้าง หลวงพ่อมีแนวคิดจั่งใดคือได้เฮ็ดแบบ มีแนวคิดเบื้องต้นจริงๆ นี่ก็คิดว่าบ้านคำเล้านี่มันเป็นบ้านชายแดน บ้านชายแดน บ้านติดต่อเขต ก็คือขึ้นอำเภอกุดชุมก็จริง แต่ว่าติดต่อเขตทรายมูล ติดต่อเขตเสลภูมิ มันอยู่ข้างใน ก็บ่ค่อยมีผู้รู้จัก ก็เลยมีความคิดว่า เฮามีโอกาสได้เฮ็ดได้สร้างอิหยังขึ้นมาจักอย่าง ก็ขอให้มันแตกต่างหมู่แหน่ จะมีคณะศรัทธาญาติโยมจะได้รู้จัก ได้แวะมาเยี่ยมมายาม ได้รู้จักบ้านคำเล้า วัดคำเล้า ว่าซั่น เลยลักออกมาเป็นแบบสีฟ้า แม่น แม่น